능력을 키우고 싶은가? 작은 성공을 많이 경험할 것. 여러분들이 성취감, 뿌듯함을 맛볼 수 있는 거라면 어떤 거라도 좋아요. 무슨 말인지 아시겠어요? 어제보다 1분 일찍 일어났어. 그것도 성취감이잖아요. 어저께보다 10초 일찍 일어났네. 여러분 그런 거예요. 그런 거. 뿌듯함 그래갖고 막 가슴이 벅차오를 정도의 그런 격정적인 감정이 아니라 해냈어. 기분 좋아. 이 정도면 충분할 만한 아주 추접스럽고 쪼잔하고 작은 것. 거기서 성공을 많이 경험해야 돼요. 그러면 여러분 잠재의식과 무의식도 저절로 바뀝니다. 그리고 내 능력에 대한 믿음이 저절로 깊어지기 때문에 그 그릇만큼 또 담을 수 있는 거예요.